새야, 새야, 파랑새야 바랑새야, 바랑새야 밭에 앉지 마라 녹두꽃이 떨어지면 청평장수 물고 간다 새야, 새야, 파랑새야 녹두꽃에 앉지 마라 조선이 일본의 합격된 이름으로 받은 10년간의 합정에서 벗어나 입장을 한다 그들은 이 기쁨에 대하여 돌아오는 7일 이 마을 거머리 돌 장점에서 조선 동립 만세를 외치려고 한다 동지야! 동립 분의 용산이 동립 분의 용산 동립 분의 용산! 아멘